ครับ แคว้นล้านนาโบราณนะ มันกว้างใหญ่ไพศาลเนาะครับ นับตั้งแต่สุโขทัยนี่นะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะครับ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ สี่ห้าเผ่าพันธุ์หลักๆ นะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นเนาะครับ ก็คืออักขระล้านนานั่นนะครับ ภาษาล้านนานั่นนะครับ แต่สำเนียงก๋านอู้นั้นมันก็อาจจะผิดเพี้ยนกั๋นไปนิดๆ นะครับ แต่ฟังกั๋นฮู้เรื่องอยู่นะครับ ทีนี้มันก็ยังว่าภาษาล้านนาของเฮานั่นนะครับ เปิ้นผ่านมาอยู่ 10 รุ่น 20 รุ่น 10 เจ้น 20 เจ้นแล้วนะครับ หันก่อ ก็มาเถิงป๋ายๆ บ่าเดี่ยวนี้มันโฮะกั๋นไปหมดแล้วนะครับ บ่ฮู้ใผเป๋นใผแล้วนะครับ หันก่อ อันส่วนใหญ่แล้วมันก็อย่างว่ามันก็เขียนเหมือนกั๋นเนาะครับ ภาษาล้านนาเนี่ย มีบางกำนะครับ ก็นิยมแตกต่างกั๋นไปแต่ละเผ่าพันธุ์นะครับ เปิ้นก็ถ่ายทอดกั๋นมา มันก็เถิงป๋ายๆ บ่าเดี่ยวนี้นะ เฮาไปผ่อนะ อันกำนั้นเขียนผิด กำนั้นเขียนถูก เฮาอย่าไปว่า ฟั่งว่าเปิ้นเต๊อะนะครับ เฮามาวิเคราะห์กั๋นต๋ามหลักภาษาล้านนา หรือเอกสารสำคัญสำคัญโบราณน่ะ ตี้เฮาค้นเจอพบปะนะครับ ก็เฮาเอามาอ้างอิงได้นะครับ หันก่อ ครับ วันนี้เฮาจะมากอยกำว่านะครับ กะถานะครับ กะถานะ หรือกะถานะ เปิ้นว่าเขียนกะถาหรือกะถา อันไหนมันถูกนะครับ เอา เฮามากอยวิเคราะห์ต๋ามหลักภาษาบาลีเลยนะครับ อันนี้มันเป๋นกำบาลีเนาะครับ บาลีเปิ้นเขียนว่ากะถานะครับ กะถา เปิ้นเขียนกะถานะ มันก็กะ หันก่อ กะ หันก่อ กะ แล้วก็ตั๋วถานี่มันเปิ้นเขียนแยกกั๋นนะ เปิ้นบ่ได้เอาซ้อนกั๋นนะครับ บาลีนี่เปิ้นบ่เอาซ้อนกั๋นนะ มันกะถา หันก่อ เปิ้นฮ้องว่ากะถานะครับ เปิ้นบ่ได้เอามาซ้อนกั๋นนะครับ อันซ้อนกั๋นนะ มันเป๋นลูกเล่นของก๋านเขียนในโบราณบางครั้งนะครับ แต่ถ้ามันบ่ถูกต้อง เฮาก็บ่ต้องมาใจ๊นะครับ เฮาใจ๊ต๋ามบาลีอย่างเงี้ยนะครับ กะถานะครับ กะถานะครับ บางตี้เปิ้นก็เขียนว่าอย่างอี้นะครับ กะถานะครับ กะถาอย่างเงี้ยนะครับ กะถา หรือเปิ้นเอามาซ้อนกั๋นอย่างอี้ก็มีนะครับ ก็อย่างอี้นะ กะถานะ เปิ้นก็เขียนอย่างอี้ก็มีนะครับ ก็ เฮาก็บ่ควรไปเขียนอย่างอี้นะครับ เพราะว่าอันมันก็ซ้อนกั๋นบ่ถูกต้องนะครับ ตั๋วกะมาซ้อนถะ มันคนละวรรคนะครับ หันก่อ ก็แยกต๋ามบาลีนะ แต่กำนี้มันบ่ใจ้บาลีนะครับ ตั๋วกะนี่มันบ่ใจ้บาลีนะครับ อันตั๋วกะถานี่มันเป๋นบาลีนะครับ อันนี้มันมาแป๋งเอาตั๋วกะมาใส่นะครับ กะถา หันก่อ ก็ต้านก็โปรดเข้าใจ๋ไว้เลยนะครับ อันบาลีเก๊าเหง้าเปิ้นว่ากะถานะครับ กะถานะครับ เพราะฉะนั้นก็ต้านก็เอาไปพิจารณากั๋นนะครับ ก็บ่ยากนะครับ ไอ้กะถาเนี่ย อันกะถาเนี่ย มันก็ต๋อนตี้เฮาจะไปขยาย มันจะไปยากต๋อนตี้ว่าเฮาไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่ก็มันยากต๋อนนี้แหละครับ เพราะว่าภาษาล้านนาของเฮามันเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ อันคนตี้เฮียนฮู้อ่านออกเขียนได้นะมันมีน้อยนะครับ เพราะฉะนั้นเฮาจะต้องใจ๊ภาษาอื่นๆ นะมาเทียบเคียงหื้อเป๋นภาษาล้านนาเนี่ยนะครับ ก็อันภาษาตี้มันใก้เคียงตี้สุดก็คือภาษาไตนะครับ ภาษาไทยนะครับ มันเกิดมาจากตี้เดียวกั๋นนะครับ ป้อขุนรามคำแหงเนี่ยนะครับ ผมเองเนี่ยผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ มาเปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่าก๋านตี้จะเอาภาษาไทยเนี่ยมาสะกดเขียนหรือฮ้องว่าปริวรรตเนี่ยนะครับ มาภาษาล้านนาของเฮาอะ ธรรมล้านนาเนี่ย ก็กระทำได้อยู่สามแบบนะครับ สามรูปแบบนะครับ คือแบบตี้นึ่งนะครับ เปิ้นจะเอาไว้ใจ๊บันทึกนะครับ เอกสารสำคัญสำคัญ หรือหลักศิลาจารึกนะครับ ในโบราณนะครับ หันก่อ ก็เปิ้นจะเอาอักษรไทยเนี่ยมาเทียบนะครับ เอามาทุกอักษรทุกไม้นะครับ ทุก เครื่องหมายนะครับ ก็ไม้กง ไม้กัง ไหล ไม้อะหยังสะปะสะเปด เปิ้นเอามาหมดนะครับ เฮาบ่ได้ใจ๊ เฮาบ่ยุ่งแล้วนะครับ เฮาเอาแบบตี้สองปอนะครับ อันแบบตี้สองเปิ้นบอกว่านะครับ หื้อเอาภาษาไทยนะครับ อักษรไทยเนี่ย มาปรับเทียบหื้อเป๋นอักขระล้านนานะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางครั้งนะครับ มัน สระนะ หรือไม้นะ มันบ่ตรงบ่ตัดกั๋นนะครับ ของไทยของล้านนานะ มันบ่เหมือนกั๋นนะครับ ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั้นต้านจะนึกๆ ว่าไอ้กำเหล่านั้นเป๋นอักขระล้านนานะครับ คนอื่นๆ ตี้บ่ได้เฮียนภาษาล้านนามาก็บ่สามารถอ่านได้นะ มันจะผิดเพี้ยนสำเนียงนะครับ อย่างเอี้ยนะ หันก่อ อย่างเอี้ย ตั๋วนี่หันก่อ ต้านหันว่าเป๋นกอไก่นะครับ แต่เวลาต้านอ่านในภาษาปริวรรตแบบตี้สองเนี่ย ต้านจะต้องนึกว่าไอ้ตั๋วนี้เป๋นตั๋วกะนะครับ หันก่อ อันเนี้ย คนทั่วไปมันถึงจะอ่าน มันจะผิดสำเนียงนะ แต่บางตั๋วมันก็อาจจะมาอ่านเหมือนกั๋นนะครับ ก็ว่ากั๋นไปนะครับ แต่มันบางตั๋วมันผิดสำเนียงนะครับ อย่างเช่นตั๋วเนี้ยมัน กอไก่เนี่ย มันเป๋นตั๋วกะนะครับ หันก่อ ก็เอามาดูเลยนะครับ แบบตี้สามนี่เลย ก้อยอู้กำกำนะครับ เอาตั๋วกอไก่มาเทียบเป๋นตั๋วกะนี่นะ หันก่อ อันตั๋วนี่เหรอ ตั๋วทะนะครับ ตั๋วทะนะครับ ไม้ก๋านะครับ อันนี้มันจะได้ความ มันก็บ่ใจ้อันนั้นหรอกครับ มันเป๋นแยกกั๋นนะครับ มันเป๋นกำแยกกั๋นนะครับ มันก็บ่ติดกั๋นนะ ก็เอาใส่ไม้กะ สระอะ เอาไว้หน้อยนะ เอา เนี่ย อันนี้อ่านว่ากะถานะฮะ มันบ่ใจ้คนทั่วไปมาอ่านว่ากะถานะครับ กะถานะมันไทยนะครับ ต้องอ่านว่ากะถานะครับ หันก่อ กะถานะครับ หันก่อ มันจะต้องอี้นะครับ เทียบมาแล้วได้แล้วนะครับ อันตั๋วตี้สองแล้วครับ ตั๋วตี้สองมัน อันนี้ตั๋วกะนะครับ เอาคอควายไปเทียบเป๋นตั๋วกะนะครับ กะถานะครับ ถานะครับ กะก็ใส่ มันเสียงกะ มันก็ใส่สระอะเอาไว้หน้อยนะครับ มัน คือมันเป๋นกะนะครับ หันก่อ อ่านว่ากะถานะครับ ถา ตั๋วถานะครับ ได้แล้วหันก่อ อันนี้มันอ่านว่ากะถานะ กะถานะ บ่ใจ้คะถานะ บ่ใจ้นะครับ เนี่ยมันบ่หื้อคนอื่นนี่มาอัน บ่ได้ฮู้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ ภาษาปริวรรตแบบตี้สองเนี่ย มันบางกำแล้วมันจะผิดเพี้ยนสำเนียงนะครับ บางกำมันก็อาจจะเหมือนอ่านได้กั๋นได้นะครับ มันอย่างเงี้ยนะครับ คนทั่วไปนะครับ ตี้บ่เฮียนฮู้ภาษาล้านนานี่ หื้อไปอ่านในภาษาปริวรรตแบบตี้สามปู๊นนะครับ ปริวรรตแบบตี้สามนี่มีหลักก๋านอยู่ว่านะครับ เปิ้นบอกว่าฟังเอาเสียงภาษาล้านนาตางบนปู๊นนะครับ เปิ้นออกเสียงมาอย่างใดนะครับ ก็เอาภาษาไทยเขียนไปอย่างนั้นนะครับ ก็อันภาษาล้านนาเฮา ภาษาไทยอะ มันก็จะเขียนได้ บ่ได้ครบเครื่องในภาษาล้านนาเนาะครับ เพราะว่ามัน ภาษาไทยมันเป๋นระบบห้าเสียงนะครับ ภาษาล้านนาเป๋นระบบหกเสียงนะครับ ก๋านตี้จะเอาภาษาระบบห้าเสียงมาเขียนเป๋นหกเสียงนะ มันบ่ได้นะครับ บางตั๋วมันจะบ่ได้ก็คือนะครับ เสียงโทพิเศษน่ะ ในภาษาไทยเปิ้นบ่มีนะครับ เปิ้นบ่มีนะ ไม้โทพิเศษนะ มันก็เลยต้องดัดแปลงนะครับ ปริวรรตนะครับ ก็นั่น อันนี้วันนี้บ่มีไอ้เสียงโทพิเศษนะ เฮาก็บ่ว่าเตื้อนะครับ เฮามาดูไอ้กำตั๋วนี้เลยนะครับ เปิ้นว่ากะถานะครับ กะถานะครับ ตั๋วแรกนะครับ คือมันได้กะแล้วครับ อันนี้มัน ไทยเปิ้นอ่านว่าอย่างใดนะครับ เปิ้นอ่านว่ากะนะครับ เสียงเอกนะครับ เอากะนะครับ กะก็ใส่ไม้จัตวาเปิ้นนะครับ มากะ หันก่อ กะ ได้กะแล้วยัง ถึงแม้ว่ากฎเกณฑ์ของภาษาไทยเนี่ยเปิ้นอาจจะว่า บอกว่าอันสระเสียงสั้นบ่สามารถตี้ใส่ไม้จัตวา ไม้ตรีอะหยังนะ ไม้อะหยังก็นะ อันเนี้ย เฮาก็ บ่สนใจ๋แล้วนะครับ เฮาเอาภาษาหมู่นี้มาปริวรรตโลดครับ ปริวรรตก็คือดัดแป๋งนะครับ หื้อได้มันต๋ามเสียงภาษาล้านนานะครับ ก็ได้เสียงจัตวานะครับ กะนะครับ กะนะครับ ได้แล้วนะครับ กะถานะครับ ถา ตั๋วถะนะ หันก่อ กะถา ถา อันภาษาไทยเปิ้นก็เขียนอี้อะ ถา หันก่อ ได้เลย หันก่อ กะถา กะ มันออกเสียงจัตวาแล้วครับ อันตั๋วตี้สองแล้วครับ กะถา เสียงตี้มาแล้วครับ อ้าว เสียงตี้มาแล้ว ครับ เสียงตี้ก็ใส่ไม้ตี้แล้วครับ หันก่อ กะนะครับ กะ กะถา หันก่อ ต้านจะกะถาหรือกะถาก็แล้วแต่นะ เอาภาษาไทยเขียนไปเลยนะ กะถา กะถา หันก่อ ก็ได้ต๋ามนี้นะครับ อันแบบตี้สามนะ หันก่อ อันแบบตี้สองแล้วครับ อันนี้มันต้องอ่านเป๋น อันนี้เป๋นตั๋วกะนะครับ ตั๋วกะ ไม้กะก็อ่านว่ากะนะครับ อ่านว่ากะ กะถานะครับ อันนี้ตั๋วกะนะครับ หันก่อ ก็อ่านว่ากะถา หันก่อ กะถาหรือกะถา หันก่อ มันก็เขียนได้สองแบบครับนะ ตี้ผ่านมาของภาษาล้านนานะครับ หันก่อ อันบนในภาษาล้านนาก็เขียนได้อย่างอี้นะครับ ก็ต๋ามตี้ผมอธิบายไว้เบื้องต้นนะครับ ขอหื้อต้านไปพิจารณากั๋นนะครับ ไปศึกษานะครับ ก๋านเขียนภาษาล้านนาเนี่ยมันก็ได้หลายๆ แบบนะครับ ก็เฮาก็หันๆ เฮาก็หยวนๆ กั๋นไปนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ